个白米亂七一樣落到了，這个罵了。 若頭家就出來罵這个JO个，老闆，你若salah，你無了解。𠊎Facebook啊，佢這真正个人去看个火神有入油啊。 Facebook了，你還算醫生。呸！哎。 意思講，恁樣會頂講話啊？ 但係就本來就瞎屌啥，你還叫我咧，佢毋敢開眼先。 了。Cuma𠊎無，𠊎本人心實啦，𠊎毋會意思講到恁多嘴啦，𠊎毋會恁多講人啦，講到啦，係講𠊎多講了咧，基本上心實咧。 咁咪咩啊？ 你係講本來你世界使用个咧，正辦你本人心實啊，cuma𠊎人毋會。啊，生意無成功啦，𠊎。 恁多个，你都見面之之，毋知頭毋知尾，你還係無去辦公案看見个，你來站。 係，佢毋知，毋知這人仰般，這人仰般，佢毋知个咧，像自家个恁久，自家毋知這人仰般，這人仰般，這人講話仰般，這人點个意思講話，自家自家知就了。 啊，山口洋个秋風个，秋風个人啊，啊，毋知。你看佢都敢帶兵無啊？𠊎講个話，你看敢帶兵無啊？毋敢。 該行中一本都講啊。有無得帶兵？ 个白米亂七一樣落到了，這个罵了。个白米亂七對佢無關，佢還得罵了，他本人啊。 佢mungkin佢有个，佢efek咯。 Efek哦，一滴滴啊。Efek哦，一滴滴啊。Tapi佢毋敢去簽佢，𠊎幫佢簽佢，本白米亂七，𠊎辦了，佢个都有看了呢。講佢去要不。 自家做人較毋會，自家做下去還有苦呢。 啊，你大家看啊，真真正正鬧哦，該樣看還無騙你。好站頭，好站頭啊，無騙你。 凊彩講話啊，古人。 你這foto背背講，𠊎知道你古人了，了，分講到你也分。 係哇，問話咪問好來，師傅你也會睡。師傅你睡無有見到無？沒有過這樣過好聽个話。 你愛看衰人个人，你都無分你看啊衰个人。 係哇。咩，kalau佢曉講好話，跟師傅你也會睡無？你係見到會睡無？啊，都會睡，跟過好聽个無啦，著。 當然睡古人啊， 你也會曉jawab，𠊎啊，你睡啊，正曉jawab，你會睡，你會睡啊，會咧，你个會講你知了，langsung tembak人古人，會等人你說，你以為嫌人啊，你講話啊。 你看人家片動來叫辣到啦，在該裡睡啊啦，啊。 哎，這來都講你睡古人吼，你係嫌人無？ 該無个。 你也時間無？聲啊，莫講麼个啊，自家敬重人咧，你講得多聲啊，佢隨時有70、80啊，都真老啊，𠊎還毋敢講佢恁老，𠊎還講佢過有歲啊，還愛敬重佢，自家講話啊。你來都講睡古人。你係聽人講人，人講，隨時講佢老，毋係人家講佢老啊，講佢過有歲時，過有歲。過有歲樣个，你自家過好聽，毋會咧落得罪佢樣啊。像人咧，因為自家講佢老，佢毋會聽，佢樣會激心，都會壓，都會叫的嘛。 哦。 雖然佢老，tapi自家莫講佢老啊，自家像有人terima都啊。過有經驗，過有歲。 毋敢來看，人叫佢請𠊎警察等佢看，佢來看，無係佢來看𠊎這一上，𠊎問佢差不多講麼个話。Biasa𠊎一下咧，佢都來看个，你以為無來哦？ 佢驚了，佢知了，知你罵佢了，知你壓佢了。 𠊎問佢，你係老也係渣渣老？𠊎問佢，係老係渣渣老？𠊎就問佢啊。 你問佢有歲有幾老个呢？ 60零歲，你知嘛？有歲數，你知嘛？ 恁樣講呗？ 啊。 講一個禮拜哦。 啊，有孫个，你知嘛？ 毋係，你60零歲，你講一個，係一個禮拜哦。 係吧？60零歲人嘛。 該時無規矩哦，連人哦，講白事哦，恁樣講白事無規矩哦。 𠊎喊佢上下來講好來，佢無講好來， 你是無，等樣𠊎已經是在連人了，連人有歲數啊，都有歲數，佢講白無規矩哦，都恁樣講你是哦。你講啊，有三四十歲，本人樣講啊，自家terima。 你自家會曉terima，自家喊佢上來講好來一下。 毋係，這落去有恁樣个歲， 講你。你去啊，不要那邊還上來你哦，你這𠊎也問你啊，你聽認真啊。 意思你用問問佢，你無用𠊎，啊，不，𠊎，昨日啊，你很有个，你問用問佢啊，意思你也會得罪佢啊，你也用講你啊。 啊，𠊎真係會得罪佢哇 ！𠊎也會得罪你，你用講𠊎啊，你用講，你用講𠊎啊，你係麼意思啊？你講𠊎啊，就問佢啊。𠊎都毋係佮你相識啊，你也用講𠊎啊。 𠊎還沒上來，講到佢又來看佢啊。 Langsung佢無表演啊。係啊，係恁樣講嗎？ 啊，人上來做風頭嘅，毋知老个啦。做風頭嘅好，莫把人个命，係無啦？莫講壞人，單殺起的。啊，殺妹哥啊，還係無？ 啊？ 你係咩啊？ 做咩？ 你係咩啊？殺妹啊？恁多人用這困。哥啊，有個名啊，Q个妹啊，欸，𠊎 Q个來啊啦，哥啊，有啊啦。啊，該名啊，Q个來啊，佢都三種有你看，𠊎真認識啊。啊，全部親戚你都有看，𠊎無騙你係个無？佢都毋敢講麼个，會點點不安嘛。啊，該咩啊，該狗啊，來啊，係个無？ 係啥？ 你看到啊？狗頭啊， 係啥？ 你講𠊎剝，係啥？狗頭啊，狗來哦。頭先𠊎講狗頭音呢？ 哪個？ 啊。 哪個？我毋曉看見，看見啦。你有幾多？你曉看見咧？ 啊，你咩啊？你哭啊啦？ 哦，你有幾多？你曉看？ 𠊎無看見啦。翻打開來話。 你可以啊。 𠊎無看見咩咯？反駁，反駁，反駁。 無啦，無block啦，等佢啊。 無講無block哎呀，係無block都。 你block佢个，你講佢个，佢無聽，佢聽到。你講佢，佢聽到，你block佢。 毋會聽，毋會分佢聽，毋會講。 但你block，但你block佢咧，你無講佢話。 係話，毋會講佢話。 像𠊎咧，像𠊎搞Facebook咧，搞TikTok咧，像你本來block你，你咧，𠊎細人名，毋會細人名，念你都毋會念你啊。但你block佢，你念佢，毋知自家知誰做人啊？好無？你是想？ 無念佢咯。 自家都block佢，你咧自家，也不要。 該樣个人啊，都當嘛，人愛佮自家兄弟相辦，人佮佢親，係咪？無用个人，係个無？ 𠊎 Facebook乜有啊，有block人啊，有本來block人，你看𠊎識講過个名無？一定係都毋會講啊。 毋會講，係吧？ Itu baru自家做一男子人，話有樣啊，有harga diri。 有志氣。 毋會block人，人又會講人，講會咪？有幾隻本來block啊啦，山狗啦，本來block啊啦，山豬啊，本來block啊。我个大人，要佢那本本來人了。那山豬啊。 𠊎毋識佢。 山泥豬啊。 毋識，毋識。 像佢佮𠊎窮甘榜啊，佢講啊，往擺𠊎對佢講啊。人老佢話對佢話，佢阿媽知啊，我啲孫呢，鬼猛食佢阿沙。 佢笑你呢？ 係嘛？ 佢笑你呢？ 往擺佢讀書佢講𠊎人老佢，𠊎對佢話，對上對落啊，佢講啊，你聽下你。 有人講 啊。講𠊎千年會啊，佢順路笑你𠊎啊。 你有人接無？有人啊。 係嗎？ 兩人也不有人接呢，一三年年的呢。自家若買搞咩，啥東西咧，含中朋友都知，東西到自家咧，還有這樣講分人，人當多分人講，係無啦？一天人會講死啊。 該飛最低啊，該飛啊，你可以問佢啊，該阿農啊，佢講𠊎毋會到這邊人啊，該。啊，我哋煮飯咧話个，頭先該悠悠咧話个，佢頂硬人啊个。𠊎在甘榜啊，萬年啦。𠊎兜儕雖然係翹，但係吂識麼多人啊，佢無毋識。 跟自家看人講會看，看人講會看出，看人講會看出。 最有分人布置啊，最有分人講衰啊，最有分人个嫌到哩哩該該啊，還佢無自家都毋識欺負人在甘榜。 係。 自家个也愛到打無頭識个人啊，自家都毋識佮人家借，毋識佮人家討啊。 係。 往擺你咪知，自家苦到，吾爸中包粥，吾媽中包粥米。係無啦？ 係。 啊，𠊎兜儕還細都做米糕啊，吾老弟兜啊，係米糕衣啊。 你兩個啊？ 有隔壁个行過無多遠啊，你問佢啊，係哇？啊，兩識聽過啊？ 做米糕啊？ 係哇，該有有咪知啊，該佢還細啊，該𠊎舅公个孫來个。該其實𠊎舅公个孫哦，佢公打通个。 啊，𠊎聽阿媽講了，𠊎聽阿媽講，𠊎阿媽講哩，𠊎知了，用你了，你阿公為啥啦，從來初期个人啊，意思个先恁浪个人，恁買恁閒个先啊，係咪名个先，你阿公个先來都，阿媽有講了。 張奎人在，張奎人在。 無你阿公啦，你阿公个意思，emang人在初期个人。 張奎人在。啊，大多數講𠊎有親戚啦。 係，你阿公無時上來？ 該舅舅，該舅舅乜做你副手啊，該舅舅乜做你副手啊，𠊎張奎人在个，佢乜做副手啊，你問佢？ 真樣个先呢，真豐盛个先啊。真豐盛个先啊。 豐盛个先哦。你去同𠊎計哦。該阿婆大个爸个先啊， 係哇。 該阿婆大个爸个先哦。阿婆大个姓張，也係張武漢，阿婆大。阿公大个王金堂啊。阿公就王坤信，阿婆就姓彭，彭金哦。啊，阿婆安那我啊，彭金我啊。 係啊。 阿姐公就林子信，阿姐婆就林文珍，欸，沒有，沒有，文沒有。文石珍，阿姐婆个名𠊎當知啊。 𠊎問啥人咧，有一隻，該係初期人哇，像你識無啦，像安那范亂呢班樣啦，范亂呢你識哦。 哦，范亂个𠊎知哦，該𠊎還細啊，你無啊。 你識聽過？ 范亂伯，對對對。 欸，范亂伯啊，你識聽過？ 對。啊，該會傳文化樣个哦。 係哇，佢厲害哦，佢一身啊。有兩兄弟啊，一隻，兩兄弟，一隻打埋吼，打交个，麼意思講麼曉修交个咧？你識聽過哈？ 哎呀，該范亂个譜咧，該新路人乜傳到啊，范亂伯个譜。 係哇。 你下哪儕个有，你下阿叔个巴郎个啊，哪度面个呢？啊，佢有，該范亂伯个譜，就根本就去掉个。 哦，berarti佢土地咯，喏。 佢按，該新路个，係按多人問佢先，無怪。也是有做啊，萬萬八啊，一鋪200啊哈，200啊哈。啊，200啊哈，樣係話77。啊，這3萬8一鋪啊，你看200啊哈，樣該77个，該這一鋪啊。 哦，有啊，有，有，嘛是嘛是啊。 該喊做新鮮个花河啊，結就結啊，結就結啊。 這話過差過差啊，過差過差先啊。 係，該順後个就請係腳，啊，你殺腳，啊，你殺腳，啊，你殺腳，中央个就落隻花，買八字啊。𠊎看是該鋪，哪儕哪儕鋪，𠊎會得學手了。啊，毋通𠊎妹還辛苦了。 王百順係無夠厲害哦吼，像王百順𠊎係聽過意思，佢係毋會有鐳个，tapi佢這可以收入變鐳，係聽過無？ 哦，係啊，還係講教啊，佢嘛。 佢這方面个兄弟嘛，無差啦，佢兩兄弟啊。佢可以收入變鐳个，其實佢也毋會多鐳，tapi啊，使用到鐳佢就用啊。 該係傳分化樣，我也感覺傳分化樣。 係哇，王百順較厲害厲害，𠊎講。王百順啊，厲害厲害个哇。佢收入樣困啊困啊困，佢可以變鐳啊。啊，你也會有啦，你也有。 頭前个子子孫孫啊，該啉酒啉頭前个子子孫孫啊，真係會傳分化樣，該係有做个。 你還有無啊？這度啊？ 你也無了，還緊嘛？ 切了，𠊎講王百啊。 Teknologi，王百順千里眼順風耳，這下technologi過恐怖了，還緊嘛？該都係人生生過貪了。 轉手，轉手啊，轉下啊。 啊，往擺間無technologi，這下你看，天線不到，天花打到這樣啊，天線不來，天花打來。人家坐747，大家都坐Pacific呢個，你會笑出？啊，強心啊，也都用夠了啊，夠心夠鬼了啊，沒真正強了啊。 做心做鬼啊。 根本沒啦。我所以𠊎細小，𠊎坐到細。細小啊，毋會擔罪啊，毋會擔恁多罪个人啊，細小啊，多細个人，毋會忒慢个去到。 像你這種打樣，白天你師傅，你師傅轉去咯，你無聽你咯。 三頓轉去。 就biasa人家打通樣，你个講無打通，佢biasa佢樣會轉無線會樣个。 無人無隻，該就還無去踢到搖頭腳。無錢無買袂來了，該就講到該就貴啊，你選啊，所以選會有樣亂來。 係啊，𠊎知道這裡啊，打，應該打新聞个哦。坐到打鬼啊了。 是我先轉行來，係𠊎飛下巴搭買，看你會點。 喂，像个新聞，會知新鮮，會知，像新鮮，新鮮會知天頂黑到天頂黑啊。 山頭。 山頭。 啊，從你到崑崙山啊。係啊，華胥山啊，五指山啊，崑崙山啊，廬山啊，全部都山頭中間崙山。 像biasa kita打个拉多先，个拉多會知位那個啦。 个拉多地下，本地。 啊，佢會歇到。 本地，本地啊，本地啊，印尼啊，到。 毋係意思，佢海選歇到，海選歇到啊，都會用啊。 佢有山，有山，有个拉多山。 像biasa个拉多，biasa kan像佢種个坐到橋咧，个意思講接過，佢打拉多啊，打先，berarti个拉多啊先，佢轉撈完咯，撈完咯。 該个日子啊，買新鬼又走出去了，買當新，鬼又出去。 鬼咩，鬼咩驚新啊，鬼電腦鋪頭，biasa樣做個做片咯，電腦搭到有電筒誒，鬼敢講來。 日子這個新，就个日子這個無講新个，鬼又鬼做啊，落去又未知啊，啊哈。 Tapi kan有鋪頭，分个鋪頭，分个鋪頭搭到去那幾度點點吧。 無，就个日子啊，就買鋪頭也無力的嘛。鬼啊，鬼啊，鬼有心有心咯，差毋多鬼就老八的話，麼个都落手。 鬼先，鬼也先老等咯，鬼也先老等咯。 啊，係哇，鬼先鬼个老等哇，啊，人先鬼个老手啊。Hello，爸爸。Hello，爸爸。 喂，講你，講你，講你，𠊎聽。 𠊎毋會講𠊎著無啊，因為爸爸過老啊，𠊎無麼感覺。 過有經驗。 係啦，爸爸過有經驗。 𠊎自家用來猜啊，從這下自家个毋知。 哦。 爸爸， 還有經驗，爸爸。想聽緊呢。 你interview，你interview，反正interview个騙出來。 Biasa。 你interview，無看，看到鬧事。無看過，該。 真。Interview，無，佢無了，你走不要，無很多，一看啦。 𠊎無參加三三个哦，無參加三三个哦。 啊，恁樣个，當時五六啊，然後𠊎喊到个。無喊無，做少樣。 看到慢慢好看，看慢慢好看。 該無牛屎，無牛屎，無退哦，該係無退哦，無退哦。 哦，係。 你正過年了，咩？正，你正發咩？發咩？拉倒啊，拉倒啊。 哦，係。 拉倒啊。 係叫麼个拉倒？啊。 拉倒。 係咪啊？ 𠊎聽佢發 拉倒，拉倒啊。跟住山頭又拉倒山。 𠊎知啦，會黑个意思啊。 總間batu berjaman咩請拉倒啊？爸爸咩係你啊？有，有。 剛剛講妹啊。剛剛講妹啊。做咩去食 Pulau？Batu berjaman kan講妹啊。 哦，pulau，pulau黑。 Batu berjaman啊。 食pulau子，係嘛？佢咩，佢咩pulau，因為破隻，都咩啊，因為佢石鼓，佢石鼓了，應該个推頭个那了。啊，batu berjaman，berjaman kan講推頭。Jamban kan推頭jamban啊。有啊，尾山都有啊，該用拉倒啊，尾山有，有，山頭有。 拉倒了，阿三佢可能較暗沉暗沉个山用過涼个咧，係啦，佢無佢先用个苦啊。 毋係，這個，這個𠊎意思講，你啊，跟這個正日半樣个啦，坐到橋意思啊，跟人叫坐樣个啦，不過新个拉倒拉完咯，你要去坐來哦。 老少咯，佢咩會凶啊？拉倒有兩種。 哎，有分人啊。佢無該鬼會來了啊？該菜籃先咩鬼啊？咩咯？ 鬼先係無可能啦，鬼跟驚驚神，該biasa人家老鬼啊，就含神，含神，含神來啦。 無係該菜籃先啊，該菜籃先你看个，哇，惡死啊！啊。 其實菜籃先跟佢也分，也分。 啊，該隻鬼吧，爸爸，該隻鬼吧。 算鬼啊，算鬼啊。 該條算你今日只日下條星星鬼鬼啊，就出來話，佢毋會驚啊，係貓。 Berarti你，berarti用帶，berarti鬼毋會驚神咯，用你講咯。 佢老佢咩手機？ 係啦，今日知啊。 佢咩了，有乜咯？了自家夾了，啊，有沒有？有鴨个飲料了啊，自家出了你先了啊。拉倒有兩種，啊，有分人，啊，有拉。有分人拉倒啊，有分人拉倒啊，有帶上角啊，尾沙龍个分人拉倒啊，啊，該都pulau个，pulau个，pulau个。 我係pulau个啊。 該幫你，該幫你，你自家，該幫你自家Kalimantan咩lagi viral啦，意思自家手機，手機打通，大个拉倒無啊，咪定做啊。使用咩啊？ 所以莫你把面出咯，莫你把面出咯。 該咪定做啊，該咪定用个定頓頓lagi啊。 該咪阿當，阿當，阿當，阿當。 係啊。 該佢你把面出咯，佢都贏到了，贏到了，佢你把面出咯。 無啊。 無啦，你佢跟佢搞。 Mana好？你搞壞个搞啊！自家唐人个tradisi，你哪惹到个tradisi个，打通足个辛苦个眼人頂。 我無變你幾落到个。 幾落到，你莫來贏出來，你莫來贏出來，莫來viral个，偷偷，係無？佢自家打樣个東西吧，無。 開始佢會trauma，毋敢打了，佢都定定樣个動作个。 哎，你電腦hukum嘛，該你都知哇。買大船都得啊，無嘛，最最閒个。最閒呢啲咪有官方一路啊，哪儕打佢講？還無騙你，你坐等機个衝，你坐等機个衝中央坐个，你尿來你先啊，走啊啦。 嚇到。無搞啊！ 你坐等機？ 你阿蒙白你記得啦，講馮元珍呢？啊，馮元珍發言呢，該咩个六蒙白兵啊？啊，佢衝隊出來放你啊，佢坐機啊，你係五隊，你聽講你都包佢講啊。 毋敢來啊？ 來。 啷啷啊，啷啷啊， 來啊！ 啷啷啊，啷啷啊，tapi你啉無了啊，佢分你啉。啊，佢kan有，這東西paksa佢kan有隻咯，tetap有隻啊。啊，你拿到，你拿到都對美國个哈。 白白來个白啊。 咁你知。 佢講了世界無對手做馮元珍个頭那殼，定定衝啊，你死啊，咪下死啊，人亡。 咪兩家，兩家。 啊，係因為爸爸，𠊎聽過，爸爸。 兩家，兩家。 𠊎聽過。 拜託公布。 兩家。 个番人嘛都四家，四家大比。啊，佢到位啊，就2000噸，出2000噸啊，講白類。 你阿媽該出對人當晒个衝啊，人亡，哎喲。 你記得無？佢回來講，該副吊頸个，放个動盪个吊頸个。啊，佢通知在巴上，通知在巴上个。啊，佢前打電話，該副打電話出好多啊，比兩個電話出好多啊。你該副少年到位在水，在水時，少年到位，會吊頸个哇。佢前打空娘佢弟弟。啊，佢喊人去啊，啊，喊人去。啊，佢喊佢跟佢也出門跟佢，那劇个隻真實就無出來了。啊，佢咪去，佢無打開來个真實，你到你打招呼，佢弟弟佢到你打去啊，啊，打个你个叫班人啊，啊，叫班人啊，啊，佢咪吊頸啊，佢叫佢啊。 叫佢，叫佢名。 啊，該副喊俾咩，俾打電話了，出個到你啊，該副行遠。 咁咪咩那個佢無鐳啊，你副無鐳打出个人多个鐳啊。 佢算帳，你弟弟讀到你，佢就分你弟弟讀到你，本事打到你啊。該副幫咪有名，馮元，馮元珍俘虜啊，馮元珍俘虜，咁樣，小將。 三角珍。 小將，該到。 還有開三角珍咯。 無一度哦，會出事个，無搞哦。 還有也開三角珍个啦。 三角珍个妹妹了，妹妹了，佢講七將， 啊，還有一隻，還有一開，還有一開，網路打，必破珍，你有聽過無？必破珍啊。 咩个班？ 網路打啊。 佢這班啊，佢這班啊，佢五公蟲了，五公蟲了，五公蟲啊，佢單獨个啊。 哦，五公。 啊，佢五將話，佢五將下哩四家話，佢七將下轉運馬拉加少啊，轉運咩？哦。22儕。22儕話，佢个故事係有啊，佢話。 哦，berarti大將轉四，轉四家，四家哩儕咯。 大將哩儕，大將嘛，小將，大將，小將嘛，咩，咩，有無？你奉獻。 小將係麼珍？小將係雞公珍哦。 小將該款係麼珍啊？毋記得咯，該三角將該條，該條。 雞公珍。 上， 雞公珍，雞公珍，小將。 啊，該這班个神探了，含定靚靚哇，無，真無哇。啊，這班个哇。 恁奇怪哦。 佢像真正樣形。佢打通你看落，都，你看落，啊，路，把人打通像像啊，變樣。話你相信，你真正相信哦，會出事个哦，無搞哦。該班你無度啊。佢分你就分你，佢叫你叫你哇。 該馮元珍，該馮元珍个內心啊，會像打通目珠像像隻面推的，那你媽被害死啊！ 你知哦，佢講先，你問講你無？佢話香爐烤啊，叮叮啊，叮叮烤啊，叮叮好啊，真的嗎？啊，叫佢來有用啊，佢先問你啊，樣啊，你還你真正袂相信，你相信，你被害死啊！ 啊。 講拜神到錢，當啊，你十幾秒，佢个路下了，啊，被滅死啊！佢真是像个人，你做做事問你聽，有沒有？啊，該你無錯到，你去个問佢，佢講你聽，又對對哇，樣行哇，又飛你嘛，又飛來飛去。 該也三啦，該也三馬翻破人了，三馬翻破人了，那頭真是馮元珍个半路，要紅包佢都半路个包，佢那真是忙對無包完來个，分包，大家包。 一滴滴。 馮元珍是滴滴啊，佢你三腳三八馬啦。頭先講𠊎咧，佢講咧，真是忙對無包完來咧，佢。你轉到𠊎會分你个，佢講。吂，你个親戚都快300啊。快300啊。 你騙人到，你真當騙人到，你知啦。無錯啦吼，真當無錯，你班走少少，無賺多賺。5公斤啊，5公斤啊，該這條蟹啊，該去你這條蟹啊，叫母啊，用阿達母啊。 哎，爸爸，爸爸，爸爸，喂。這馮元珍，這个真名呢，安到馮元珍啊。 馮元珍。 馮元珍啊。 佢五隻珍雞咯，落你話，佢七隻落，安到馬來間啥。佢12儕，佢12儕，佢12張，12張，大家都知。 恁樣个打通安到細啊？50零歲過身我啊，50零歲。 佢真多人啊，真多人該了，該佢嚟。你講講佢講真事的話，像佢跳出來的話，佢都講假話。 先生自己人在爺爺樣子，佢也講不有个笑的，我跟你。 講啊， 𠊎記得，我問𠊎爸爸𠊎去。 今日啊，這兩間个嘛吼，兩間樣人个吼，看到兩個嘛，兩間樣講講顛顛，講講顛顛，你今日樣人樣去。 陰陰陽陽，係話佢。佢知道愛講，我講，毋係講你用嘴目誒。 你看到佢影相先，打他影相先，我跟你。 樣般會先，搞笑蠻多樣啊，又講來同我啊。該係毋咩，自家聽觀眾都懂。 係了。你講个佢知知，你講个，佢知知你講个啊。 你吂去到你講个，該佢知道。你剛才貨个知道。 往擺都現現啊，應該現現。往擺𠊎都講有隻武神，武神啊，你想武神咯？ 武神啊。 啊，還沒恐怖啊。 哎呀，現實死了以後哈。 死了咯，該邊，哦，該就本。 當然會按到死啊，見到嗎？ 70零歲已經走。仲係話。 佢拉到也係叻到，佢拉到恁叻到。 佢拉到都鬆空誒，鬆空。 哎，佢從來佢來毋落啊，毋知係毋係？ 哎，佢拍臉呢，每次拍臉搞佢，哎，佢變生，哎，佢 呀，嘛，佢頭那毛毛剪，佢頭那毛毛剪，用刀割割毋斷。 佢變生，佢了了，佢講嘛，佢咩，佢十分乾，咩，都切切刀了兩支了。啊，佢就打个嘛，个心肝个手搏搏搏搏。 該係會傷到，都叫內功。 毋知啊。 係吧？用个係佢口功啊，个下，到个下會來錢。用𠊎今日食玻璃頭有錢來用，哦，𠊎講。老過身過了。 過咯。哎，甲菜八錢，你个菜八，菜八，菜有熟了，就菜八，你个菜八。 哦，菜八。 哎，菜有熟就特別就菜八有。 个先係安風扇个人呢，个先安風扇个人呢，个。 佢往擺係大眾嘛，明明無拿到咩嘛。哎，天時啊，天時啊，天時都閒，往擺天時啊。天時啊，會恐怖啊，往擺。明明袂 大笑个先往擺係恁多人，个老婆都在時。 一隻个。你這個 我講佢交兩個老婆了。 啊，你這個細貨生多隻了，20，係21隻係生个。 哎，毋係恁多。 啊，你，九多隻啊，全哦，10多隻啊，10還15隻啊。 Tapi老人係，你買到佢毋好佢笑啊，佢到你那Facebook都會拗到誒。 哎，佢講我，毋對路啊。 好，真少人講你啊，講我真係吵啊，好。我有想吵啊。 無，我哪，講無。佢對个咩？ 該咪到你那個人家，人家想吵啊， 對个貓，哎，个貓，个貓山，貓山，貓山，貓山情人。 啊，个貓山。 該係別人呢。 貓山來到。 別人騙到笑誒，个貓山書个人去看，个買書去講。我知你毋識个。哎呀，哎，你，你頭家就出來忙，這個JO位，老闆，你若啥啦，你無了解。𠊎Facebook啊，佢這真正个人，佢看个火神有入油啊。 Facebook。Facebook了，你還算醫生。呸！哎，做哪些？呀，咩啊？做你紅衣裳，咩幾擺？Facebook了，𠊎算佢个命嘛了。水球，水球了，佢初幾，佢初幾？ 佢初一。 初一。 啊，初一。初一。 15對15。 金玉，金玉水火土，天出會頭家。 忙忙忙忙，忙等𠊎錄來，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 𠊎基本你个，𠊎基本佢，等下落來算，那個忙啊，忙啊，等下喲。啊，忙等下忙。好了，開始。好，來，師傅，來，師傅，開始。啊，開始，開始。師傅來啊，來，老白師傅。鐵雞梨，鐵雞梨。 我是要，我是長老的。Jadi你兜使問麼生事吼，大自家。 啊，地址愛問𠊎个Facebook啊，Facebook啊，樣般形了哩啊。 Facebook，Facebook，Facebook个真名係麼名？係甲輝無？ 啊，真名都陳雲輝。啊，該花名都甲輝，有地步輝，樣呢啦。都用輝，輝來輝去啊。 你隻人來算到，佢都使有安佢阿婆甲輝都係佢無？ 啊，對，對，對。 阿婆甲輝啊，嗰裡有甲輝咧，班啊。啊，嗰裡有啊，佢个兄弟姊妹係盡多啊，有安到阿桃姐，有安到李沙哥咧，哇。啊，你愛算你隻甲輝，佢都去巴生啊，係無？姐姐。 著，著，去加拉巴，加拉巴，有上。 去巴生，去巴生，佢去雅加達哦，係翻 咩？雅加達，翻講雅加達，著，著，師傅著。 𠊎算你隻人啊，你啊，佢會去雅加達了，佢係初一無？姐姐。 啊，初一，3月初一。 初一，啊。金木水火土，頭甲輝，阿婆甲輝，天出阿桃个女。啊，你隻人去巴生啊，你姐姐。啊，𠊎算到咧，佢个命嘛咧，水球水球咧，佢初四甲初五就愛轉到三九樣啊。 哦。水球欸。師傅，師傅，師傅，鐵雞梨師傅，𠊎就問你，有紙無咧，師傅？ 你種東西無好紙个，姐姐。你種東西咧，屬於咧落骨了啊。 哦，落骨，咩， 你落骨了啊？你皮膚係皮膚。 咩个意思？講起來係無紙有撇無，師傅？ 哦，你無撇，你無撇，可能你个落骨个東西，佢咩皮膚係皮膚有撇啊。 哦，你會知命帶，你會知命帶來咯，師傅哦。 哦，你咩命帶來，你單身人嚟。 哦，單身人。 你還無懶屍，懶屍變个懶屍啊。 哦，懶屍病，你意思啊，咁啊？ 懶屍咧，好食懶做變來个病啊，變來變去又會搞吐啊。係你兜儕用个陰間人講麼東西？𠊎个陰間講是麼陰間跟地獄啊，陰間講是喊做白粉啊。你个陽間係講麼？𠊎都毋分明啊。 陽間講啊，講咩，中結炎，中結炎。 啊，中結炎啊，你个陽間人都講中結炎啊，陰間都講白粉啊，過來還有一樣啊，係𠊎个陰間講了打个嘛，jadi你个陰間講麼？𠊎陽間講打个嘛。 打salat，打salat，打salat。 哦。啊，jadi佢電腦裡兩樣个病毒啊咧，你完全無救啊，姐姐。 啊，無救啊， 無救，無救。 衰過。該樣講，師傅，該又會轉大陸啊？ 像你種人，𠊎算佢个命吧。佢水球，水球咧，初四隻初五，佢出到三九樣啊，水球啊。 哦。該佢無你轉呢，師傅？ 啊？ 佢無你轉呢，毋係那個阿拉山師傅。 哦，佢轉忒了，𠊎，佢票停了，票停了。 哦，停了。 佢票應該講係𠊎个陽間講到，還無，鐵甲飛機，你个音，楊堅講嘛，用對。 哦，楊堅講啊，你嘛差毋多。也講飛機啦，飛機啦。 啊，飛機啊。Jadi，𠊎係算落去，啊，你這禮拜係初三無？啊。 初一，初一，初一，初一。 你初一，後日乜初三無？ 哦，係初三咩？ 啊，𠊎初三算佢咧，該數，你知道該山橋用石角河裡，該擺係會了到初到啊。啊，最慢个係最久到初五。 哦。 啊，看算準無嘿？ 師傅會危險無？師傅，轉來。 哦，危險無？恁多你都，恁多你呢，講咩有，你都咩？豬豬狗狗个，你做个咯。 哦。麼个意思啊？轉去，𠊎會問佢啊，意思轉來會安全呢，都無師傅。 哦，你總生事，你還無講，係講，𠊎个意見講到，著个啦，佢个衫褲係嘛？ 哦，對對對對對。啊，jadi，這門無撇啊。 我來陪你笑，買幾百。 這門無撇啊，師傅，師傅無撇啊。 無撇，無撇。你啊？反正來，先看有撇無？毋會無恁該个。 啊，是哦，對啊，該當過隻，對啊，每個當過隻个客金包，驚拿到時，應該賠上。 哎呀，客金包不能寫啊，點麼個人要客金包？ 講麼樣个啊？ 你師傅來，你做門安嘛，做門安嘛。 啊？ 喂，你莫做啦。 喂。無來。 呀，麼个莫寫春作了，無想到去做法，做安排了啊。 莫講佢，莫發佢，嫁分佢嘛。 你敢話𠊎客金包，𠊎開啊。 莫話，莫講佢話。 啊，佢轉到來，你有啥問題會曉？ 問佢轉來安全無？仰般啊，食水安樂無？仰般啊？ 佢轉來吼，安全个咧78%啊，毋安全个咧90%啊。 哎喲， 這可以毋會轉無呢？ 可以毋會轉啊，tapi該个毋安全个係毋係100%咯，1000%咯。係衝哦。 衝哦。 啊，呀，啊，像該些破一啲咯， 佢買人參啊，佢買人參啊，會顛倒啊，樣，該等𠊎看佢老實，不過佢个雞相打得分搞到那師傅。 哦，無變咯，你搞到𠊎裝白咩雞啊？裝白咩雞咁咩搞？咩名个咪？啊？ 你都識聽過雞嫲生塔無？ 啊。 雞嫲生塔，你識聽過無？ 我講，養生个雞啊，養生。 阿叔，你想問阿叔，阿叔。阿叔，我想問安啦，阿叔啊。 啊，送上門安个釣魚啊，往擺放个300多啦，無電視啊。 該不你罵你無了，該罵你吧，你也見， 好無，該無。你講那邊壓佢無？壓佢無結佢了啊。 哎呀，無無無無師傅，無師傅，三百師傅。 啊，送接上啊，好了沒有？搞到有噻。 師傅做門安。你講是恁早來喲，你接計利是恁早來喲，朋友。你接計利先走來吧。 爸爸，𠊎見了吧，爸爸，𠊎食無，爸爸。 Aduh，死咯。𠊎食無。OK，OK，OK。 好了，好了。係咁咯，我就話咁咯。喂，開聲係咁咯。 喂。 無，喂。無咯。你按鍵。 等下就講一句，𠊎聽識佢講麼个啊。 哎，我按掉，無一個占卜咯。見得無？就無，呀。呀。 好，好。